హాయ్ హలో నమస్తే వెల్కమ్ టు అవర్ ఛానల్ సీమ్ ఆన్ బైక్ అండ్ దిస్ ఇస్ చాణక్య సాయి. అందరూ బాగున్నారని అనుకుంటున్నాను, బాగుండాలని కోరుకున్నాను. ఫ్రెండ్స్, మరో వీడియోలోకి మీ అందరికీ స్వాగతం పలుకుతూ ఈరోజు వీడియో ఏంటంటే, మీ వెహికల్ ఓవర్ హీట్ అవుతుందా? అయితే మీరు తప్పనిసరిగా ఈ వీడియో చూడాల్సిందనమాట. ఎందుకంటే ఈ వీడియోలో నేను ఓవర్ హీటింగ్ కారణాలు ఏంటి అనేది చెప్పబోతున్నాను అనమాట. సో జాగ్రత్తగా వినండి, మనం అయితే వీడియో స్టార్ట్ చేసేద్దాము. సో ఫస్ట్ పాయింట్ ఏంటంటే, మన వెహికల్ హీట్ అవ్వడానికి, ఓవర్ హీట్ అవ్వడానికి కారణాలు ఏంటి అని చెప్పుకుంటే, ఫస్ట్ పాయింట్ ఏంటంటే, మీ వెహికల్లో ఇంజన్ ఆయిల్ లెవెల్ కరెక్ట్గా ఉందా లేదా. ఒకవేళ కరెక్ట్గా ఉన్నట్లయితే ఆయిల్ కండిషన్ ఎలా ఉంది అంటే, మీరు సర్వీసింగ్ చేయించి ఎన్ని రోజులైంది అదంతా మీరు చూసుకోవాలన్నమాట. ఒకవేళ ఆయిల్ కనుక పాడైపోయినట్లయితే మీకు లెవెల్లో ఉన్నా కానీ మీకైతే వెహికల్ ఓవర్ హీట్ అయ్యే ఛాన్సెస్ చాలా ఉంటాయి. ఎందుకంటే ఇంజన్ ఆయిల్లో కొన్ని బూస్టర్స్, కొన్ని డిటర్జెంట్స్ అయితే ఉంటాయన్నమాట. సో అవైతే మొత్తం పాడైపోయినప్పుడు మీకు ఇంజన్లో బూస్ట్ అనేది రాదనమాట. సో వెహికల్ పిస్టన్కి అయితే లోడ్ చాలా పెరిగిపోతుంది. సో మీరు ఎక్సిలేటర్ ఇచ్చినప్పుడు లోడ్ అయితే దాని మీద పెరిగింది కాబట్టి మీకు అదైతే పవర్ జనరేట్ చేయలేక అదైతే మీకు ఓవర్ హీట్ అనేది జనరేట్ చేస్తుంది అనమాట. సో బెటర్ ఎప్పుడు మీరు ఇంజన్ ఆయిల్ని టైం టు టైం చేంజ్ చేయండి. నేను చెప్పినట్టు మీరు వాళ్ళు 2000 కిలోమీటర్స్ చేయమన్నారనుకోండి, 1500కే చేసేయండి. ఒకవేళ 3000కి చేయమన్నారనుకోండి, 2200 నుంచి 2500 లోపే చేసేసేయండి. ఎందుకంటే మన వెహికల్ ఐడిల్లో కూడా పెడతాం కదా, వాళ్ళు 3000 కిలోమీటర్స్ అని చెప్తారు. సో మనం ట్రాఫిక్లో ఆగినప్పుడు లేదా ఎక్కడైనా ఫ్రెండ్ కలిసినప్పుడు ఆగినప్పుడు ఇంజన్ అయితే ఆన్లోనే ఉంచుదాం. సో అప్పుడు కూడా అది ఇంజన్ రన్ అవుతూనే ఉంటుంది కదా. సో మనం కిలోమీటర్స్ చూసుకున్నట్లయితే ఇక్కడ డిఫరెన్స్ అయితే వచ్చేస్తుంది. సో మీరు 3000 ఇస్తే 2500కే చేంజ్ చేయండి, 2000 ఇస్తే 1500కే చేంజ్ చేయండి. అట్లా చేస్తే మీ ఇంజన్ అయితే లైఫ్ పెరుగుతుంది. అట్ ది సేమ్ టైం ఇంజన్ అయితే ఓవర్ హీట్ అయ్యే ఛాన్సెసే లేదు. బెటర్ ఇంజన్లో సెమీ సింథటిక్ ఆయిల్ వాడండి. మీరు కంపెనీ ఒకవేళ నార్మల్ మినరల్ ఆయిల్ అయితే గ్రేడ్ అయితే చెప్పింది అనుకోండి, మీరు సెమీ సింథటిక్ ఆయిల్ వాడినట్లయితే మీ వెహికల్ చాలా స్మూత్గా ఉంటుంది, హెల్తీగా ఉంటుంది అనమాట. సో ఇంకొక మెయిన్ పాయింట్ ఏంటంటే, ఇంజన్ ఓవర్ హీట్ అవ్వడానికి కారణాలు ఇంకొకటి కూడా ఉంటుందన్నమాట. ఇంజన్ మీద, పిస్టన్ మీద కార్బన్ కనుక ఫామ్ అయిందనుకోండి, సో ఆ కేసులో కూడా మీకు చాలా హీట్ అయితే జనరేట్ అవుతుంది, ఓవర్ హీట్ అయితే జనరేట్ అవుతుంది. సో ఇది కూడా మీరు పరిగణలోకి తీసుకోవాలన్నమాట. సో ఇలా వచ్చినప్పుడు ఏం చేయాలి అంటే, మీరు అన్లీడెడ్ పెట్రోల్ అంటే స్పీడ్ పెట్రోల్, ఇండియన్ ఆయిల్ వాళ్ళది అయితే ఎక్స్ట్రీమ్, మీకు భారత్ పెట్రోలియం వాళ్ళది స్పీడ్ పెట్రోల్ ఉంటుందన్నమాట. సో అది 5 లీటర్స్ పోయండి ఫ్రెండ్స్. 5 లీటర్స్ పోసి ఇలా 3-4 టైమ్స్ స్పీడ్ పెట్రోల్ పోయండి. అప్పుడు ఆటోమేటిక్గా ఇంజన్ మీద ఉన్న, పిస్టన్ మీద ఉన్న కార్బన్ అయితే అది క్లీన్ చేస్తుందంట. అందులో మీకు ఆక్టేన్ లెవెల్ 97 ఉంటుంది కాబట్టి, సో అందులో డిటర్జెంట్స్ ఎక్కువగా ఉంటాయి, బూస్టర్స్ ఎక్కువగా ఉంటాయి. సో ఇలాంటి కార్బన్ ఫార్మేషన్ ఏదైతే ఉందో అదైతే తీసేస్తుంది అనమాట. ఇంకొకటి మెయిన్ పాయింట్, థర్డ్ పాయింట్ ఏంటంటే, క్లచ్ కరెక్ట్గా ఉందా లేదా చూసుకోండి. ఒక్కొక్కసారి క్లచ్ కేబుల్ జామ్ అయిపోయినా కానీ మీకు ఇంజన్ ఓవర్ హీట్ అయిపోతుంది. ఎందుకంటే మీకు గేర్స్ చేంజ్ చేసేటప్పుడు ఆ పవర్ అవుట్పుట్ అనేది తగ్గిపోతుంది. సో అప్పుడు మీరు ఎక్కువ రేస్ చేస్తారు, ఎక్కువ క్లచ్ పట్టుకుంటారు. సో క్లచ్ ప్లేట్స్ కండిషన్స్ ఎట్లా ఉన్నాయో కూడా మీరు ఎప్పటికప్పుడు చూసుకోవాలి. క్లచ్ ప్లేట్లు ఎట్లా ఉన్నాయి, మళ్ళీ వెహికల్ క్లచ్ వైర్ ఎలా ఉంది, క్లచ్ కేబుల్ ఎలా ఉందో చూసుకోవాలి. ఈ రెండు చాలా జాగ్రత్త అనమాట. ఈ రెండు పాడైపోయినా కానీ మీకు ఓవర్ హీట్ అయ్యే ఛాన్సెస్ చాలా ఉంటాయన్నమాట. సో ఇంకోటి ఎయిర్ ఫిల్టర్ ఎలా ఉందో కూడా చూసుకోవాలన్నమాట. వెహికల్ ఎయిర్ ఫిల్టర్ ప్రతి దానికి లింక్ అవుతుంది ఫ్రెండ్స్. ఎందుకంటే మీరు చూడండి, మనకు ఊపిరి అందకపోతే ఎంత కష్టపడతామో, మనకు ఆక్సిజన్ పెడితే కొంచెం రిలాక్స్ అవుతాం. అట్లా దీనికి ఆప్షన్ లేదు కదా మీకు. కాబట్టి కంపల్సరీ ఫిల్టర్ ఎప్పుడు క్లీన్ చేయాలన్నమాట. క్లీన్ చేస్తే కనుక అప్పుడు కూడా మీకు ఫ్రీగా ఎయిర్ ఫ్లో అయ్యి ఇంజన్లో నీట్గా కంబషన్ ఛాంబర్లోకి అయితే ఎయిర్ చేరుకుంటుంది. ప్యూరిఫై ఎయిర్ చేరుకుంది కాబట్టి ఈజీగా మీకు కంబషన్ జరుగుతుంది. అప్పుడు హాయిగా వెహికల్ ముందుకెళ్తుంది కాబట్టి ఇంజన్లో హీట్ తగ్గే అవకాశం చాలా ఉంటుంది. ఒకవేళ ఇన్ కేస్ మీ దగ్గర సూపర్ బైక్ ఉండి, నార్మల్ బైక్స్ కూడా ఇప్పుడు రేడియేటర్ ఇస్తున్నాడు అనమాట, అందులో కూలెంట్ అయితే ఉంటుంది. ఒకవేళ ఇన్ కేస్ ఆ వెహికల్ అయితే కనుక మీరు కూలెంట్ లెవెల్ కరెక్ట్గా ఉందో లేదో చూసుకోవాలన్నమాట. ఒకవేళ కూలెంట్ లెవెల్ కరెక్ట్ లేకపోయినా అది లిక్విడ్ కూల్ ఇంజన్ కాబట్టి డెఫినెట్గా మీకైతే వెహికల్ హీట్ అయ్యే ఛాన్స్ ఉంటుంది. ఇంకోటి, ఆ కూలెంట్కి కూడా ఒక టైం ఉంటుందన్నమాట ఆ కూలెంట్ మార్చడానికి. సో మీరైతే ఆ టైం టు టైం ఆ కూలెంట్ మార్చేయాలన్నమాట. ఇంకోటి చాలా ఇంపార్టెంట్ పాయింట్ ఫ్రెండ్స్, ఇప్పుడు నేను చెప్పబోయేది, మీ వెహికల్లో బ్రేక్స్ అనేది ఫ్రీగా ఉన్నాయా లేదా చూసుకోండి. ఎందుకంటే కొన్ని కేసెస్లో డిస్క్లు జామ్ అవుతాయి అనమాట, డిస్క్ ప్యాడ్స్ జామ్ అవుతాయి డిస్క్ని పట్టుకొని. సో ఆ కేసులో ఏంటంటే, ఇంజన్ ఇప్పుడు టైర్స్ ఫ్రీగా తిరిగినప్పుడే ఇంజన్ హ్యాపీగా తిరుగుతుంది. ఒకవేళ ఇన్ కేసు మీ బ్రేక్స్ పట్టుకుపోయి, వెదర్ ఇట్ మే బి డ్రమ్ ఆర్ డిస్క్ బ్రేక్స్, ఇది మీకు పట్టుకున్నప్పుడు మీ ఇంజన్ హార్డ్గా వెళ్ళి అప్పుడు ఇంజన్ కూడా హీట్ అయ్యే ఛాన్సెస్ చాలా ఉంటాయి. సో ఇన్ కేస్ మీ ఇంజన్ ఓవర్ హీటింగ్ అవుతుంటే బ్రేక్స్ కూడా ఒకసారి టైర్స్ తిప్పి చూడండి, ఫ్రీగా తిరుగుతున్నాయా లేదా హార్డ్గా తిరుగుతున్నాయి. హార్డ్గా తిరుగుతుంటే ఇమ్మీడియట్లీ మీరు అయితే మెకానిక్ దగ్గరికి వెళ్ళి డిస్క్ ప్యాడ్స్ కానీ డ్రమ్ బ్రేక్స్ కానీ సెట్ చేయించుకోండి. ఒకవేళ అరిగిపోతే కనుక కొత్త రీప్లేస్ చేసుకోండి. సో ఈ కేసులో కూడా మనమైతే ఓవర్ హీటింగ్ నుంచి తప్పించుకోవచ్చు అనమాట. ఇంకొకటి మెయిన్ టిప్ ఫ్రెండ్స్, మీ వెహికల్ నేను చాలా వీడియోస్లో చెప్పాను, మార్నింగ్ స్టార్ట్ చేసినప్పుడు ఓవర్ రేస్ చేయకూడదు. నైట్ చాలా దూరం నుంచి కానీ చాలాసేపు కనుక ఇంజన్ ఆన్లో ఉండి ఒకటేసారి ఆఫ్ చేయకూడదు అనమాట. కొంచెం సేపు అయితే
మీరు ఐడిల్లో ఉంచుకొని అప్పుడు దాన్ని నార్మల్ కండిషన్కి వచ్చిన తర్వాత బంద్ చేయాలి. ఎందుకంటే కొన్ని కేసెస్లో చాలా హీట్లో ఉన్నప్పుడు పిస్టన్ సడన్గా ఆఫ్ చేస్తే అప్పుడు పిస్టన్ సడన్గా క్రాంక్ జామ్ అయిపోయే ఛాన్సెస్ చాలా ఉన్నాయి. చాలా కేసెస్ కూడా ఇలా జరిగినాయి అనమాట. ఒకవేళ మీకు సడన్గా ఓవర్ హీట్ అయిందనుకోండి, సడన్గా మీరు స్విచ్ ఆపేయద్దు, ఓవర్ హీట్ అయిపోయిందని. అట్లా కొంచెంసేపు ఐడిల్లో ఉంచండి. ఐడిల్లో ఉంచితే ఆటోమేటిక్గా అది నార్మల్ కండిషన్లోకి వస్తుంది. అప్పుడు అయితే మీరు ఆఫ్ చేయాలన్నమాట. సో ఈ టిప్స్ అయితే మీరు ఫాలో అవుతే ఓవర్ హీటింగ్ నుంచి తప్పించుకోవచ్చు. ఫ్రెండ్స్, ఈ వీడియో ఇక్కడితో ఎండ్ చేద్దాం అనుకుంటున్నాను. ఎండ్ చేసే ముందు ఒక చిన్న రిక్వెస్ట్ ఏంటంటే, మన ఛానల్ ఇంకెవరైతే సబ్స్క్రైబ్ చేసుకోలేదు ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. మరో వీడియోతో మీ ముందుకు వస్తాను. అంటిల్ దెన్ చాణక్య సైనింగ్ ఆఫ్. జై హింద్, జై భారత్.